Hey guys, আসসালামু আলাইকুম। Welcome back again with another vlog. So, আজকে আমরা আইছি একটা ইন্টারেস্টিং ভ্লগ লইয়া আবারও। অনেক দিনও ভিডিও বানানি হয় না। সো, আজকে আমরা একটা জায়গা এক্সপ্লোর করা যাইয়ার। সো, এক্সপ্লোরিং ভ্লগও যাইয়ার। আজকের ভ্লগটা একটু ডিফারেন্ট, because আজকের ভ্লগে আমরা সাইকেল দি, সাইকেল ভ্লগিং করমু, cycle riding vlog. Cycle দি আমরা ই জায়গা যাইয়ার, বিকজ ই জায়গা সাইকেল দি যাওয়া যায় খুব ইজি। সো, একটা ন্যাচারাল প্লেস, আপনারা দেখবা। গিয়া আমরা কিছু সিনেমেটিক ভিডিও টিডিও করমু, এন্ড একটা নর্মাল একটা ট্রাভেলিং ভ্লগ আর কি করার যে আমরা যাইয়ার। সো, আজকে আমার লগে দুইজন ডিফারেন্ট মানুষ আছইন, আপনারা দেখবা। আমার দুইজন কাজিন ব্রাদার আছইন, তার নাম অইলো সাদমান, আর অইলো গিয়া আইমান চৌধুরী। সো, আমরা এখন একলগে তিনোজন বারইয়ার। এখন আমরা সকাল 9টা বাজের। So, early morning একবারে। সো, লগে থাকউক্কা আর দেখতে থাকউক্কা, আজকের ভ্লগটা একটু ডিফারেন্ট। যদি চ্যানেল নতুন অইয়া থাকইন তে চ্যানেলটা অবশ্যই সাবস্ক্রাইব করবা আর পুরা ভিডিওটা দেখতে থাকউক্কা। সো, লগে থাকউক্কা। গাইজ, এখন আমরা আছি on the way to রোডও আছি আমরা। আর যাইতে ইন থাকি 5 থাকি 6 মিনিট লাগে। তো 6 মিনিটর রাস্তা আমার এখনো মুখস্থ নাই, এগু তো আমি একবার গিয়া আইছি। সো তার সামনে গিয়া অবশ্য ম্যাপ লাগবো দেখা, বাট এর আগ পর্যন্ত আমরা যখন যাইমু, ইনো রাস্তা একবারে লোকাল, তার দায় ইনো আমরা সাইকেল দি যাইতাম পারি আর। তো যে এটা ইজি ওয়ে যাওয়ার দায়। তো আমার পিছে আছইন, আমরা পুরা টিম লইয়া যাইয়ার, বিকজ ইটা জাগাত খুব বেশি নীরব জায়গা, বেশি মানুষ না গেলে সমস্যা। তো লগে থাকউক্কা, আপনারা দেখতে থাকউক্কা cycle vlogging, cycle ভ্লগিংও ফার্স্ট টাইম আমার ইলান কোনো ধরনর ভ্লগ করিয়ার আমি আর কি। সো হোপফুলি আপনারার ভালা লাগবো আশা করিয়ার। যদি ভালা লাগিয়া থাকে তে কমেন্ট করতে জানাইবা। যাইতাম আছলাম, প্লেস আইয়া হামাইছি এখন। সো আপনারা দেখছইন ইন্ট্রো, ইনসাইড। আমরা এখনো ভিতরে হামাইছি না, কিছু ভিতরে আছে, আমরা বইয়া একটু রেস্ট লইছি। সো আরো ভিতরে যাইমু, গিয়া এক্সপ্লোর করমু, আর কিছু সিনেমেটিক শট অইবো। আপনারা দেখতা পাররা একটা হরর প্লেস কওয়া যায়, হরর কওয়া যায় একটা, কারণ নীরব একবারে, কোনো মানুষ নাই, খুব কম মানুষর আনাগোনা। সো আমরা আইছি, হোপফুলি এখন একটা ভিডিও করি আপনারারে ইনসাইড দেখাইমু, দেখবা আপনারা কিলান জঙ্গলটা। আমরার ইনো ট্রেনর রাস্তা আছে, গাড়ির রাস্তা আছে, পানি আছে, লেক আছে। সো সবতাত ভিডিও রেডি অইবো। সো লগে থাকউক্কা। Ayman Chaudhary, the beatboxer, and Sadman Hussain Sanvi. Guys, কিছু মাতো, গাইজ, ভিডিওত মাতো কিছু। What's up, guys? Reaction. Beatbox করলাম। আসলে আমরা এখন আইছি, খুবই সুন্দর। আমরা মানে, বাংলাদেশে তুকাইয়া পাওয়া যায় না, আমি তুকাইয়া পাওয়া যায়, বাক্কা বাটিলা তুকাইয়া পাওয়া যায় না। America version. তুই বেজ্জতি করিছিস বাংলাদেশে মুখ করে। দেখতারা নি গাইজ, দেখতারা আপনারা আইমানর বউর নাম লেখা অনো গাছর মাঝে। আইমান যাও, সাইন অনো যাও। দেখি আই। গাছো যাও। Hello, guys. Here is Ayman bow's name. তুমি ছেড়ে গিয়েছো আমাকে। আমি তোমাকে ছাড়বো না। দেখতে পাচ্ছেন আপনারা, আইমান নিজের কষ্টে সবাইকে বলতেছেন। আর here go our another single boy, Sadman Hussain Sanvi. Thank you guys for the compliment. আমি আমার হাত কেটে দিব তোমার রক্তে। না, না, বাদ দাও, বাদ দাও, ইয়ে। আচ্ছা, হোক। দেখতে পাচ্ছি আমরা সাদমানে তানোর নাম লেখাও শেষ বাদ দিলাইছইন। তোমার গল্পে আমি হারিয়ে গেলাম তোমার এই জীবনে। দেখতে পাচ্ছেন গাইজ, আইমান, the কবির সান। এটা সাদমানে একটু আগে আমরারে ই জাগার নাম দিছে, এই অইলা গিয়া eco park America version. So আমরা title eco park America version. So আপনারা দেখরা এই eco park America ভার্সনর ভিডিও। কোনো কিছু আলাদা না, সেইমউ একটা আর কি, এটা natural place, just mind refresh করার লাগি প্লেস আমরা আইছি আর কি। অত সো চিন্তা করলাম কিছু ভিডিও অই যাক। সো আর কি, আর ওর আমরা অলমোস্ট আজকে আমরা ফ্রাইডে, সো আমরা নামাজও যাইতে অইবো, নামাজ পড়তাম আর তো লগে থাকতাম। গাইজ, আজকের লাগি আমরা ব্লগ অতটুকু। এই জাগা অনেক ঘুরাঘুরি অই গেছে। সো, এখন আমরা লেট অই যার, বাসা যাইতে অইবো। সো, আপনারা আশা করি ভিডিওটা দেখছইন, একবারে শেষ পর্যন্ত দেখবা। আমরা একবারে লাস্টে বাসাত গিয়া। দেখতে পারবা গাইজ, দেখা তো যার না ভিডিওত, ভালা ভিডিও করতাম আমি। তো তারা নি গাইজ, আমরার পরিশ্রমী ব্রাদার, দে হার্ড ওয়ার্ক কররা সবে, সাদমান হোসেন সানভি হার্ড ওয়ার্ক করি সাইকেল লই যাইরা, and our next, our actor Ayman Chowdhury cycle লই যাইরা। নে পাইবা নে, পাইবা নে, তো তাহলে আপনারা আইমান চৌধুরী, আপনারা ভিডিওত নেক্সট অ্যাক্টর হিসাবে পাইবা আইমান চৌধুরী। সো, এখন আমরা বাসাত যাই আর কি, খুব কষ্টর রাস্তা, খুব নিচা। আইতে সময় মজা করি আইছি আমরা। যাইতে সময় আমরা প্লেস একটু অই গেছে very hard place, অখন উঠা যার না। তার মাঝে গাড়ি, গাইজ, আপনারা রিস্ক লই আমরা গাড়ির মাঝখানো ব্লগ করি, আর একটা তো সাবস্ক্রাইব বানতা হ্যায়, একটা লাইকও বানতা হ্যায়, একটা তো চাই আমরা। অলমোস্ট আজকে deserve, we are deserve. আমরা বাংলাদেশ ক্রিকেট টিম, একটা ওয়ার্ল্ড কাপ তো আমরা লাগবো, নাইলে অইতো না। আমার ক্যামেরার charge almost and, তো যতটুকু ভিডিও করা যায় ততটুকু করিয়া। Okay, so thank you guys for watching this vlog. আশা করি আপনার কাছে এই ব্লগটা খুব ভালা লাগছে। ট্রাই করি আর এখন রেগুলার ব্লগ বানানির। সো আজকের একটা regular day blog, এখানে সুন্দর করি বানাইতাম পারছি না, বাট ট্রাই করছি যতটুকু পারি অতটুকু সুন্দর করি ভিডিও বানানির। আর আজকে আপনারার লগে দুইজন নতুন মানুষ মিট আপ অইছইন, ইনশাল্লাহ তারা নেক্সট ভিডিও থাকবা। আর আজকে অতটুকু ভিডিও অইছে, কুইকলি আমরা শেষ করিছি, বিকজ আজকে আমরা জুম্মা, ট্রাই করি আর আজকে আর একটা নতুন একটা ব্লগ বানানির। সো একদিনর ভিতরে যেন দুইটা ব্লগ বানাইতাম পারি। সো ওটার লাগি আমরা আর কি জলদি জলদি এই ব্লগ এন্ড করি। আর সো ইনশাল্লাহ আপনারা ভিডিওর লগে আর একটা ভিডিও দেখতা পারইন আশা করি। আর সো ওটাও, যদি ভিডিওটা ভালা লাগে তো প্লিজ চ্যানেলটারে সাবস্ক্রাইব করবা, আর প্লিজ ভিডিওটা লাইক করবা, আর কমেন্ট করি জানাইবা কিলান অইছে, কারণ আপনার কমেন্টর উপরে আমার ভিডিও বানানি। সো কমেন্ট করলে ইনশাল্লাহ আমি নেক্সট ওই টাইপর ভিডিও বানাইমু। আর অতটুকু, ইনশাল্লাহ রেগুলার ভিডিও বানাইয়ার আরও বানাইমু। আপনারা অবশ্যই কমেন্ট করি জানাইবা যে কিতা কিতা কোন ধরনের ভিডিও চাইন, কারণ নাইলে আমি কিছু করার তুকাইয়া পাই না। সো এখন আর কি রেগুলার ভিডিও বানানি স্টার্ট অইছে। সো ইটার লাগি খুব খুশি লাগে। সো তার লাগিও আপনারা যেন আমার চ্যানেলটারে সাবস্ক্রাইব করইন। খুব ক্লোজ আছি আমরা, আপনারা দেখতা পাররা আমরা 700K, 700, সরি, 700 সাবস্ক্রাইবার অইছে। সো আপনারা 1K কমপ্লিট করিয়া দিলাউক্কা। 700K অইতো পারে ইনশাল্লাহ, কমপ্লিট করতা পারবা চাইলে আপনারা আজকেও যদি ভিডিও শেয়ার করইন, কমেন্ট করইন, সাবস্ক্রাইব করইন, তাইলেও চ্যানেল অই যিবো। সো খুব সুন হয়তো আমরা 1K কমপ্লিট করি দিতাম পারমু, আশা করি, যেহেতু এখন রেগুলার ভিডিও বানানি স্টার্ট করছি। আর ইউটিউবে আমরার চ্যানেল খুব নিচে লামি গেছে, বিকজ আমরা ভিডিও না বানাইর কারণে। বাট হোপফুলি এখন আমরার ভিডিও উপরে উঠবো, বিকজ এখন regular video upload দিয়ার। সো ইনশাল্লাহ লগে থাকবা অতটুকু, আর দেখা অইবো নেক্সট ভিডিওত, যেমন আজকেরও নেক্সট ভিডিওত দেখা অর আপনারার লগে। সো অতটুকু, আসসালামু আলাইকুম।